రోజు ఉదయమే చాలామంది పూజ కోసమని ప్రక్కవాళ్ల దొడ్లో పూలు కోసేస్తూ కనపడుతుంటారు. కొంతమంది అయితే వాకింగ్కి అని వెళ్తూ దారిలో కనపడ్డ మొక్కల పువ్వులన్నీ కోసేస్తుంటారు. మరి నిజంగా ప్రక్కవాళ్ల పూలు కోసేసి చేసే పూజకి ఏమి ఫలితం వస్తుంది? దీని గురించి శాస్త్రాలు ఏమంటున్నాయి? నిజానికి ఆ మొక్కల యజమానికి కూడా మొత్తం పూలు కోసేసే అధికారం లేదు. దేవుని పూజ కోసమని మొక్కని ప్రార్థించి కొన్ని పూలు మాత్రమే కోసుకోవాలి. మొత్తానికి అన్నీ కోసేసి బోసి మొక్కల్లా ఉంచడం మహాపాపం. ప్రక్కవాళ్లని అడగకుండా పూలు కోసేయడం దొంగతనం క్రిందకి వస్తుంది. అందుకు శిక్షగా మళ్లీ జన్మలో వారు అడవిలో కోతిలా పుడతారు. కోసినప్పుడల్లా అడిగి కోస్తుండాలి. ఒకవేళ వాళ్ళు ఒప్పుకుంటే అప్పుడు కూడా మొక్కల యజమానికి పూజలో సగం పుణ్యం వెళ్ళిపోతుంది. ఈ విషయాలు సాక్షాత్ శ్రీ మహావిష్ణువు స్వయంగా తన మాటలుగా గరుడ పురాణంలో గరుడునికి చెప్పారు.